好好好。但是你我誠愛睏咯，老實共你講。 OK，不要緊不要緊，我嘛是愛睏。早起我講聽做咩事啊？我無咪會請啊。早起啊，早起啊，我換點嘛，攏攏暗暝9點，我這邊早起7點咋。哦。哦。啊。喲，早做咩咁虧呢？誒，你10年好。啊！我共你講啊，before 咱講 pesta，我成共你講先嚇。等陣等陣，等陣等陣。冇冇，唔係唔係，巴魯人袂來個嘛，咱咪咪講 pesta 成等人來緊了先。特別人聽到咋？遮講咧，遮講。這個物件，這個是 open 的物件來，無啥物 private 的。我是講啊，1月3號啊，吼，人若是講會請到對人頂擺頂擺頂擺的老鳥啊，講是第號啊。你閣會記哦？逐擺是我佮共六三個人講起爾，你閣會記頂擺有一個查某講伊去讀冊的時啊，了伊 pregnant 了伊9個月的馬，看到伊的翁是烏人的馬，到欲死去，你閣會記？哦，做陸軍的吼。哈對，讀毋是的。你閣會記是蝦物哦？你是做陸頂擺的哈，咱頂擺老鳥個了無去啊，就成個你的朋友阿拉擺做，本無參加人去啊，你閣會？阿拉擺就有來。伊有來啊？我來，我來了。阿拉擺就有來，我該講啊，樣會來參加一陣的朋友，because 我有做一 special 我人嘅 gathering 嘛，所以我是想欲叫個迄老鳥啊，阿當阮就應該有來嘛。哈。我欲叫叫個老鳥。我袂逼伊人嘅，我會使問來。哈？是，咱是袂逼的，是講我會使問按呢款，按呢款咁配就是啊？哈？係咪？哈？係咪？所以所以招 not invited 啦。咦，無啦，1月3號。新椒 not invited 啦。唔知 invited，隔了 invited 是講學頂擺嗬，彼種古蕉老古蕉啊，古蕉，古蕉，古蕉啊，老蕉，古古蕉個咱咪叫啦，不不不，你古成個啊，這嘛是逐擺有來嘛，啊，這個甲達布魯甲立場逐逐擺來。哈，這喏就是直直有來，逐擺人冇來，像其他的就較少來啊，像你啊，啥物啊，日本老爺啊，了啊，方帕哈，了。日本老爺，日本老，日本老爺就真正。啊啦，無啊啦，特別老啊。我共你講啊，逐逐擺吼，我就杜蘭的，我就想日本老爺啊，因為彼條錯錯話歌，你會記嗰陣？未記啊，想下。啥物蘭椒叮當，只我開看，啥物蘭椒看。哈哈哈哈哈！哦。咱頂擺那隻那隻老鳥個，咱嘛都無含啊，你就送互，若是講會叫對人來，還是一個？你去招啦，你你到底邊你較用招嘛？我毋知是蝦物。我嘛毋知，maybe 也無聽了，maybe 也無聽了。就是咯，了閣無人的 Facebook，我誠艱苦揣著人咯。特別是講你有聽咧，我叫人來啦，老鳥來做一老鳥的的的。你我我是講咧，我特別識時候，我有幾請幾人來 guest，特別我是 open 就凊彩人就就欲講啊，來來來來來，招來頭前通講啊，落來大頂來你大口去講，你看你望最現條是。咱是無管的，他們本會使 join 咱一個 gathering 的，是講咱知知道咱是做10年 anniversary 嘛，咱若是講頂擺頂擺彼個老鳥了會來是毋是比較好？我欲叫彼個來，佮咱嘛曉風啊，都對來嗎？係呐，哈，彼個了。有來哦。 K E 啊，K E 曉風應該是有來啊，喏 can。original。我是新椒。 original 的福建，會邊個？就咱的沙湖有來哦吼。啦，有沙湖逐逐擺有的，我對彼頂條 live 時啊，啊沙湖有來嘛，特別毋知裝無來咯，這裝無來吼，live 時頂到我就佇邊頂做的事啊，咁我有來。你來就得咯，有來。你來過經啊來？我有去哦，我的時我對呢，OK。係啦，你開 show 發啊，你電腦來啦。所以我共你講吼，一當吼，我無學到，我無早對，我等緊了我共對。對對對對。我無學到你變成我無啥頂擺按呢款了。啊哦，頂到你就關對關對去北海。嗯，對，所以把我就無學到你變成好好好，好按按人按了你一頭啊，了計字是人是人人是人的 date 是幾日了？哈對。係啊。最後我就欲去揣著對人頂擺彼個老鳥個了，我就去問看過係咪啊？對對，你去叫阿篤佢盡量。盡量去揣著對啊，揣著對彼老鳥老鳥個了，人做就會來啊。10年了做，10年 OK。係嘛？真係會。講講。陣就睡學掉啊，咪錄音了個攏攏就 gathering。開房。開房。個仔叫雞，大隻。個仔叫雞，我係賤雞。OK 啊。欸，無咱咱了啊，咱會使去麥當勞本的。欸，我就是講講係 show 了啊，食雞一下再 continue 的我人。去麥當勞，去麥當勞坐天光。 OK 來啊，來啊。伊還記者。欸，使啦使啦使啦。頭我開始。我真係查某呢。各位聽眾，歡迎你人閣再對來檳城福建的節目，噠噠噠噠噠噠噠，欸，Pesta 好乖哦，哈，Pesta。有有。 Pesta 毋是有乖啊，哈，Pesta 有，檳城的歌啦，檳城的 negeri 的歌。 Selamat Tuhan kurniakan Selamat Pulau Pinang Negeriku yang mulia something something setia. 阿 John，這個歌哦，哈，這個歌咩？這個歌美主唱的好聽哦，伊個哦，哈哈，對對。我開始教了，我個係我特別注意啊。我有欲叫美主來，特別美主。你叫伊哦？我有叫伊啊，伊講若是伊有特啲。變伊特別馬來西亞來講，伊會 try 來，特別我毋知伊有佇，嗰時多。叫伊來好聽啊！伊個。美主聽著，我哎呀，特別莫逼人啊，攏無應來應我來咯。啊啦，特別伊有共我講，我共伊講啊。啊。個。啊無啊無，John，你你帶你彼個 podcast 時你跳咯。欸，我講我我請物，我我我 OK，我莫講上濟呢，because 我當今 still 佇 arrange 掉我的 entertainer，特別我人有有請無像的 entertainer 啊。你有 rubber band 有來哦？有有有。啥物叫做 rubber band？哎呦！按怎呢團啊？按怎團啊？暫時團。啥物件？啥物件？我係你 band 曉 rubber band 啊。上古伊 rubber band 擺擺你一邊咯。我有請，哈，幫我擺的。這不是擺一邊？當愛老酒嘛，老酒，老老酒咯。哦，欲熟掉呀！欲老酒時個手拎熟掉呀！啊，對對對。呢個鬥仔啊，佢哋。欸，等陣我講講，咱啊1月3號時歡迎請你人來檳城北的位看我人檳城福建的現場錄音，免錢的，攏家己頭來閣食閣趁物件。了啊，我是請咧 musician 咧，我是無鐳予嘛，像我只只後頭無鐳予咧，檳城北位是講啊，攏大塊手往檳城北的頭家予我人用伊位。了我是攏是有地鐳地趁鐳來講，有一部分是予檳城北咯，的所在咯，because 是予人用伊位嘛。了閣有啊，閣有予彼個 musician 咯，所以 musician 來的人曉一個 team 一個 team every team 趁一個 portion 來看到予人，了講大家幫幫助咱做會咯。了我有啊，我有可能會唱調關咯，歌本，毋知個看先。了啊啊，到時看做啦嚇，特別攏特別來，了是我有請彼個頂日 Oh My 檳城的的一陣人，幾若請我請人來唱嘛。到彼邊特別賣 CD 了的時候，我若是你到彼邊啊，未買你 CD，還是你買了你 CD 後，你寄你 CD 來了，我我人簽名下你，到這邊。到落你別人簽哦。啊，去買 CD 哦。我當年是恁買 download 的嘛。哦，別緊別緊，你你來啊，時候。簽佇你電話位。我簽我簽佇你卡出去，到落凊彩會使了我簽。我計我計我計嘅 lyric 嘛，伊講無 print 過，毋知使 claim 哦。哦。你你到時到時過來啊，到時過來。我阿公。哇，甲哇按功夫，欸，我當我無看著阿周講，阿周講成學項目的，若是啉酒的是阿周就佇這位對倒會共我講，阿周就對倒啦，逐擺就對的。阿周有來哦。啊，毋知啊，啊新加坡的我伊都有來，I think 毋知毋對，檳城上是無。特別你人嗯啊對，愛對啊對阿周咯，阿周嘛是特別毋知是 private account 啦。個有，特別咱會講咩啊？Pulau Pesta Pulau Pinang，對，Pesta Pulau Pinang，自己細漢時有去過。哇！你是怎？毛毛菇。毛毛菇，你去 Pesta Pulau Pinang 做啥物？哦，我 sister 是 Miss Pesta。哦，哇！講下講下，Miss Pesta。無啦，頂久真正真正 grand 的嘛，了，敢若人去啦，個好無了了，較食一頓人的啦，頂久了當今無了啦，干了什麼是？哦。Boy. Boy, what you doing, boy? Boy, what you doing? Boy, boy. What you what 鸟啊？應該出面呢？Boy，應該出面。伊啲啲比我我後尾彼邊有下咧咧成都有啥土豆啊、有番椒啊、番蓮藕啊、金椒。Hey boy, don't bite, don't bite, don't bite. Boy, don't bite, don't bite, don't bite. Okay. 搞啊搞啊，我去去背番椒你看。啊啊！boy，蓮藕蓮藕，啊，普吉落海你看，你看。你物件做落海，boy 我就是。哎，手尾。夠肥了，煮。應該手尾我予人看，我予人看。喂，我我 don't stop stop stop。我予人看，我翕。夠肥了，煮咖喱好食。就是人夠肥。我講夠肥了，煮咖喱好食。喂。你哦，嗰啲去味咧土豆。你可以食喙痂嘛？枵了。哦。伊假如想枵咯。咩手味？哎喲！教我教我教教我幾數內。來數數，寶寶數數 good boy。OK。來，咱講到這頭媽。去煮咖喱。你知還是小妹？知知。你知是 Miss Pesta 來，幾年的？伊啊，真是九十幾年，九十九十90年啊。九十年，哦，頂到真真 grand 的嘛，頂到的是伊特別有伊個 Miss Pesta 有攞。所以。係咪係咪 sponsor 上 sponsor？ hair makeup 啊，了伊個伊個彼個 gown 啊，啊，這是 sponsor 的，我會記。了了，敢若人免買票的，敢若人免買票，你敢若入 entrance，敢若人通去看了的。啊，我捌去看過，因為我的一個 neighbor 對面的嚇，伊本是 Miss Pesta，特別伊是細漢的 Little Miss Pesta 你知哦。哦。你食物件咧加啉一個藥片。我梗係有，我看到食。食落地啊，落地啊。落地，我哋 French 嘅種長長嘅落地。哦，你白雞啊？我對啊，對，我怎麼？我大起了笑一間吼，伊真用心做的，伊予伊食發酵食好好啊，家家腐的，家芳的哦。我就走去買。哦，我閣聽到你爆咗，家陣閣聽到。是啊。你緊照食照食，了了啊，OK，你 Miss Pesta 係有彈彈彈琴啊？你紅無？有啦，有彈，個舊伊坐過，伊舊伊白領的。伊舊伊是甜的嚇？毋是甜的啦，成個是 normal 彼個人坐讀冊長讀冊用的。啊，佢合咧來個白領爾，有影個好。你舊伊個白實的啊？無啦，這是鐵的咧，用放布啲頂會放一個大拉。哦，你有小英哦，叫應該應該吹你故事，我放你 episode 位。我 imagine 到啊，你知唔應該了啊？菜啦，個了搭鹽紙按呢款誠 simple 按款爾，無無物件。比較輕嘅啫，這濟人啫，這濟人去看啊。伊個 stage 會拔刀的，伊個 stage 是用彼個絲到頂下貼貼貼貼貼貼爾。點講？點講？我的對面的 neighbor 哈啊，伊個小妹哈，我捌只伊指甲我誠好的，伊指甲我誠連到新加坡的，我捌只去新加坡時，伊本來，伊佮伊個小妹是彈 Little Miss Pesta 咯，伊到底這幾年啊，80幾年時彈，細細漢爾。然後伊個哇，伊個紅帽我逐擺去厝時，我逐擺寄紅帽來遞啊。我買一個好多 plastic 嘅。欸，買我有正，你毋捌看過啊？我冇冇看過。我係正啊，一粒一粒金金嘅，一粒不靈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 嘅了。因為我你只冇去遊行哦，人唔是 Pesta 佢有遊行嘅咩？冇啦，家己興㗎了。你你物件哦，你予你成個伊個伊個彼支物件叫咩？彼支碗啊，搖手的啊，你閣著 return 的，是一個月，然後你著 return 還伊。哦，我冇遊行啊，遊街啊，遊街啊。係你 Pesta Pesta N 是有係你大旗嘅咩？唔是 Miss Pesta 要大旗嘅咩？清街啊，清街是啊。係清街是嘅嘛？哇！我會記嗰項物件是，伊伊個 decoration 是擺放雞屎花黃色的個了就對啦。欸，雞屎花是啥物花？雞屎花來咯。黃啊，彼個啊，哈，有一舞的哈，永遠會記呢。啊啊啊！這個啊，你的聲逐擺啊，你頭頭幾句時啊，伊聲講講的啊，講久啊到聲就啊，無無無久。啊，青子青子，你到底本來是有去 Pesta 啊？無啦，我爸無予我人去按呢位。哦，做咩事咧？小姐啊，青子是千金小姐嘛。小妹。你 Pesta 是去你望你？我杜班的位嗎？你會咩？去到差唔多欲去飛機場。上愛尼邦啊，上愛尼邦嘅名啊。係咯，啊上愛尼邦啊。你你毋捌去，到底你毋捌去過檳城 Pesta 毋捌去過？毋捌去，毋捌去。哦，你捌聽佢人講你 impression of Pesta 是啥物？啊，番仔較濟去的。較濟番仔。 Because 我啊。伊樣 start Pesta 的時，我我無佇嘛，我去我去啊美國啊英英國的位。啊。我英國的啊，我去英國的位讀冊。無就等我轉來啊，啊，逐人講我會記，逐擺若是去飛飛機場過，然後我媽就 point out 咯，閣有伊 Ferris wheel 啦，啥物，所以我我問我媽講，啊無咱去明咱來愛買，我媽看我上毋知啥物按呢。伊伊毋是就打，伊是12月才有的嘛，係啊，school 啊，December holiday 是點先有的嘛。然後我我的媽就講，哎喲，按呢濟人塞車啦，啥物嘛針嘛針。對對對對，actually 我我有只一物件欲講，阮係泊泊車邊，特別我我欲講的就是啊，伊个伊个泊車位吼，你你著欲泊到佇草邊，你著欲人過嘛，你毋知予鐳本的吼。係咯，伊會架 kereta 做泊車的嘛。泊到有時泊到真正真正真正遠去的後尾。是咯，但是我媽講啥啊，真係麻煩，咱搬去 the other end of 啊 Penang Island，我媽講哎呀，莫去，去去去去燒燒殺個人。啊，去燒錢。我我的我的厝人，actually 是我暑假去 Pesta，我姊真正驚去 Pesta 我姊。了 Actually Pesta 有啥物嘛？有啥物物件來看？OK，Pesta 內面有 vendors 咯，有賣物件咯，我想賣 batik 啊，賣衫啦，賣哦哦，賣 craft 啦，啊 handicraft 啦，人刻刻彼个茶的物啊，了有食的物有誠濟啦，了 Fun fair Fun fair 咯，你有通去坐咧 Ferris wheel 啊，啊，這晴子啊，晴子啊啊，Camden Town 啊，你看。食啥物？Camden Town。啥物咧？Sorry。 Canton。英國嘅 Camden Town 都唔知。講 Camden Town 了呢。那 Cardinal 啊不 Cardinal 是個是個 Carnival 呢。 Camden Town 較濟有伊個 music，有啥物？有有 band，阮那邊有 band。有伊伊做最 macam macam 嘅物件誒。有 band 咧，有 band 了，I call it as a carnival 來算是 carnival。食的物件，有賣到到別韓國嘅物件，你看彼咯。啊，所以我的厝人是怪暑假去的咋，因為我泊車泊真遠啊，我冇去啊，逐逐年入入門嗰度鐳的咋，囡仔毋知幾鐳，大人幾鐳呢？哈。 Entrance fee 啊。啊，著買單入的，特別怪煩啊！你入去的時候，哇，遮濟物件了，有當今較濟是食的物件，當今較濟啊。頂頭的時較濟無啥無啥物件，我會記。了我會記往時有有彼个 stage 位 main stage 位就是樣的 pageant contest 咯。哦。你哋 Miss Pesta 咯，了啊，閣有後有趁食，有趁啊，做咩啊？攏閣會記做咩物件？我會記，我會記講有第一逐擺我想去啊，我毋捌去過細漢的時，就是伊會伊有一個位上甲你入去，你予 special 你入去予你上甲講伊咬兩頭的啊，你看你物件你知？哦哦。你有蛇啦，去看蛇啦，你看你啊，大大隻蛇啦，你也無時去看有咧上甲，你知上甲咧 freak show 你看你知？哈哈哈哈。哈，你入去後尾有通看咧，哇，一擺講人聽，我大漢了就還是我就去共我的姊的囝，還是幾若 can 四 can 吼，我的姊走當今茫大大漢了啦，大陣个啦，頂到樣細漢時我共人去，我就佇美國轉去，因為姊就誠見 Pesta 嘛，當然要去咯，帶我去，我是無講誠暑假，特別我講到欲去了趁食我去咯，了後面我是袂嫌食，啥物誠好食就。了我就去啊，我佇共樣囡仔實在去咯，了樣囡仔就真正暑假去看彼個蛇啦，彼個奇奇怪怪兩頭的物件，你看那一股兩頭的，你知？然後我就淡薄記哩嘛，記啊內面較暗暗灰的就，一路去看看看看看咧時，我就真正亂咯，我亂了亂講對啦，當今誠濟煩惱嘛對，誠濟煩惱，我人去，伊個毋知人去哦，賣 balloon，你知囡仔誠喜歡坐買 balloon 的嘛對。伊買 balloon 到底咧 show 內面暗暗的，我佇看著咧蛇咩咩，我就記哩啊，伊人 balloon 共我破去啦，嘣一聲，哇！我拉打，啊媽撲起個大聲了，幹了咧煩啊查某佮咧笑，我真是笑啊！啊我落地我是頭走出來啊，我是頭走出去，我歹勢，我是頭走出去。到底別個拉打個不要緊，到底拜三按呢濟煩惱的人共笑啊！來，老哥。咗啦，按呢濟按呢濟人啊，相殺相殺啊，就你識博嘅時啊濟哦。哦，可能阮哦，可能阮當今啊，頂兜頂兜的是無啦，頂兜無呢無呢無呢歹啦啦。當今欸，阿 John 啊，當今閣別个國家的人都會去啊。別个國家人啥物人？Chinese。外勞的外勞。那別个國家。有啦，外國人啊。啊，加工咧，加工，加工，你去白晒啊？我古早有去，然後 after that 我無去啊，you know why not？伊個 Pesta 來來的物件，敢了咱欲看檳城做的物件嘛對。你賣物件，咱上地物件了，你咧 cheapskate 上地物件，所以啊，伊個 essence 啊，無，彼个檳城的的的 Pesta essence 無去啊，你知哦？哦，I see。嗯，特別呢，按呢這年我無去啊啦，我講是，我猶未來英國時啊。哈哈哈。係啊。啊，未來。古早古早嚇，古早的 Pesta 佮早正十年的 Pesta 無相了，你知哦？啊。啊，我愛去睏了。嗯。哦，你去睏了，你愛講幾句先哦？你講幾句你 Pesta 的經驗。我呢大漢我去過三兜呢，一兜就是我第細漢的時，我爸用帶我去的。第二兜就是我考咧 SPM 遐就來算才參朋友去。了第三兜是考咧時時，阮是參朋友去的，按呢款的。我真無 suka Pesta 的。你是你這臭味哦。因為細漢的時吼，大人帶去嘛，所以吼伊就是帶了愈行，牽了愈行爾咯，牽了愈行爾啊，人閣濟啊，所以是佇人的圍中按呢款。是啦，哈，對啦，對對。後面講無很看啊，閣按呢濟煩惱過，所以無 suka 去哦。哦，這邊是你無 suka 去煩惱的位？嗯，我無 suka 去煩惱的位。咁幾人將你講臭味？是我講的，我講臭味。我講的，人講講的。然後頂擺時我會記講吼，Pesta 伊有一個，我毋知講亂個會記哦，伊有一個鐵籠內面有一個查某咧，伊有擒蛇，佇個鐵籠內面的有哦。有有款的物件哦。你看伊聲古龍伊頭，哎呀，木棍的下掉。伊聲共伊彼个蛇做來坐了，予人看，反正啊。好啦好啦。哈！我真正無 suka 看，因為我 imagine 著若講伊蛇起痟睏了樣怎好。就是按呢款啊，夠夠人會看較爽嘛。講嘛，就是愛按呢款做的嘛，這條件。每一項啊。啊。伊白沙按呢大，按呢按呢大位啊，閣按濟人啊。你若是欲放欲放尿按怎？有啊，有趁幫助的啊。有 toilet 的。有 built 伊 built in the facility actually 幫助的。 Mobile 的。哦，mobile 的啊。 mobile 的臭味甲變歡喜咯。 Mobile，你說佮你講臭味，但是真臭味的，佮你講。是按怎？家人斟水洗物件啊，啥物淡淡一個巴肚巴肚個了的。哈，了個垃圾個臭。我那個去幫尿幫屎，個用水洗就是個。哈。甚至啊，public toilet 個咧咪是臭的啦，你垃圾，哎呀，對水個了一定。伊人食啥？嗱，你講咩？啊，了我咁配咁配，你講好，你講了先。講了啊！我無去伊白沙的物件，你你無去坐咧咧咧咧車，你看無啊？無無無，因為我驚我坐的物件共了斷去的，我斷去。你驚？我閃閃啊！你驚 Ferris wheel？人講有有一擺 Ferris wheel 有有有。就騎啊，就騎。啊，就騎嘛是哦。我毋知影是係你過山車啊，你你係咪個了？我毋敢坐，我驚等你坐啊，歹去騎你面頂，我會起笑，所以我毋敢坐。古早古早是毋是古早古早無人聽著 Ferris wheel 有有 accident 的嘛？是最近這10年按呢款無愈閣聽著爾對。古早個無咩人傳啊。什麼事咯？你嗰啲物件是lost 下你信心去啊，人無 confident，無人愛愛下鐳落去啊，物件敢若無 maintain 好好的，人講。哦，因啦，對啦。冚杯食出味啊！咁咁會地地出味啊！我同你講咁。對啊，我我住那邊按呢久啊，我嘛放佇我邊，我本無去過，一擺我本無去過。我暑假我暑假 best 啊！我細個生啊。我聽講伊內面賣物件是好啊，物件當今我我本是無去無去過。我去是毋是伊物件的事？我去是是伊的 atmosphere，because 我我會記我的 memory 啊，是佮我的媽，我佮我的爸，我的媽佮我佮我姊，我個人，我人是牽著我媽的手，我是是去行，看所以是個只 family 的 activity 佮我爸坐啊。你包括按呢款的物件啦。啊，然後𪜶買 balloon 予我，你看啊，所以真正真正特別咯，有意思。伊本上丟腦啊，我佮我媽去，我呢大漢了，我大牛啊，逐擺我出門是牽著我媽的手的嘛，所以我啊牽手下坐我佮我媽然後去行，所以真正 very very special 咯，對我來講。Pesta，毋是上個，毋是上個彼個減肥的囝。也無爽的位的 Pesta 對我。我真爽的，我真是。我頂地無好的是啥物？落雨時，你 because 就落雨時啊，伊個咧 outdoor 物件，甲了啊就死啊嘛，嗰個人撞入去咧 indoor 的 portion 啊，了就煎煎煎，然後就做，個死。但所以就講臭味咯。落大雨。嗯。是咩？是啥物落大雨啊？我頂擺12月佇咧落大雨，奇怪。哦。無無無你正定定落大雨咯，伊雨來就誠大的。哦。 Actually 我 suka pesta 係咪就？我 suka 我 part of the pesta 的的係咪啦？就是彼个 float。哦，係啦。 OK，得閒啦，good night。 OK， OK，good night。無等下我閣咧含面含面講話。你可能講毋著話去啊。這講我是啊，講起來啦。誒，你講叫含面啊，嗬，予人四個字。含面？紅光字，紅光字。紅光字，你想是，你想是鬼啊？我毋是，阿 John，毋是毋是鬼。含面含面啊，半請半睏的點聲。誒，趁正正的，你知無？趁字趁字啊？哈。哦，按呢，我講幾個 number 來，四個 number 來。無啊，我人這邊買十幾個啊，這邊6個芋頭。免啦，伊好好樣當大馬來亞人買好了啦，了請我人人人 share 買嘛，6個人。哥來，拜哥。七個人 share 買嘛。誒，無啦，我我去啊，Sainsbury 啊，還是 Tesco 啊，我我有去買 lottery 咋。對。樂多呀？我我尤其是我去我去啊，這個啊咩啊，去冊店，彼個冊店咩啊？我都是，誒，毋是毋是毋是，係咪W H Smith。 W H Smith 買啊？你買啥物？Euro Million 啊？我就是買 Euro Million 咧，我愛釣這個。誒啊！我買釣一兜啊，我買釣著一兜啊，伊來來敲我門。我彼擺對南西南西去到落伊伊會驚好袂？伊會驚嘛無好。伊驚破病。啊，但所以無來。日時好時了，啊暗時來。發燒啊！發燒啊！發燒發燒。哦。 virus 啦，他一我本是著按呢款，暗暝爾發燒的 virus 來，嗯。誒，放個放個一個款的了。老師啊，我共你推啊，按怎了？他直接我毋是共你講，我 text 予你，共你講 thank you very much 咩？哎喲，第好啊！我翁你嘛爽無？我翁叫我搬去大陸彼邊啦，伊講。乜物推啊？乜物件？哎喲，直接我講遐，臘腸雞真正好料啊！伊的手真正好料，magical hands 啊！有力，意大利。毋是有力的事，我直接去伊的位啊，我無好勢，我頭殼真正重，我閣發燒知無？了我毋知欲按怎做，所以我舉我的油出來家己推啊！伊講來來來，我做予你，伊共我刮痧，哎喲，共你講做了絕爽咧！我到甲Travel Valley 啊，我的伊若伊腹肚疼，伊袂換車了，我講無要緊，我會得。我伊講有影哦，淡仔你講無好勢，講你騙的，我講無騙，淡仔有影無好勢。當今啊，有影體熱了，頭殼閣無按呢重。我駛車駛對個 Shrewsbury 你知無？哇！閣去做生理啊，閣對厝，閣好了。哼！哦，你叫你刮痧啊搞啊？你臘腸狗？你用頭姜共你刮啦？無，用木袋。我無。我佮伊，我佮伊用木袋。毋是夾冰刮痧。啊？係咪來？你講用木袋做夾冰啊？毋是夾冰，刮痧。刮痧，過來烤，過來烤。青子，等別日啊，等別日啊，我予你看按怎刮痧用木袋。我啊，我予你一个彼个好呢，予你烤。我有，彼个好呢，啊，細个口面的都有，大个口身軀都有，特別彼一日 emergency 蹛佇 London 賣嘛，我都無行去。哦，用木袋咯。咁啊。我不拉張機。我媽咧會曉的，你看咧紅紅伊伊義理啊咯，伊個個伊伊共我講，伊共我講呀，啊，伊無才調 brutalize 我。做袂落手啊，做袂落手。伊講伊無才調，我講較大力啦，我講袂袂袂，我講按怎你袂？彼就是你毋是看拉張機做，伊講伊 brutalize 你我無才調，啥個伊按呢？誒誒誒，John 啊，我毋知會掉掉掉掉 report 啦。我 2 years ago 啊，我 golf club 有一個啊 chiropractor 伊做了，無歡喜啦，because 伊做了啊，伊 golf club 人啊 members pay 伊啊，伊無趁，伊 golf club 抽起了 pay 伊做 salary 無足夠，所以家己出來做啥，所以我啊，伊是啥我 personal 秘書呢啦，我去揣伊，伊做伊 charge 120 ringgit an hour，伊做無無，伊講無夠啊 client 啊，伊袂 make do，伊是 actually 有 UK PR 喲，伊轉去 UK 啊，伊 email 我，伊 UK charge £120 per hour，伊去人的厝做，伊講就歡喜做做解。哦。哇！我聽下聽機，你 start sideline 哦。反正機使開，會使 start 咧。講你 pesta pesta 啊，我欲講咩 pesta？會使去 pesta start 一个咯，推身軀。共番仔推。番仔。你共哭哦，哭到了啊！伊等下覺得我無紅的曲說愛。欸，無無無。我欲問一間啊啊啊！這个這个水啊未？啊，不，無止水啊未？困了啊？拖弟弟咧。拖弟弟啊！而家未來個。發領導，7號咧，7號7號個對啊，七號。最當是7號。7號對啊。7號7號，初三7號嘛意思。7號你有細漢時有去白沙啊？我年代嚟講，有啦，頂到7年前咯，七年前去一道。哦，七年前去一擺啦，你一世人去一擺爾啦。啊對啊，because 較較較陣時，我的 parents、我的 family friends 無提起 Pesta 物件嘛。哦，你毋知啊？嗯，我是有經過，但係我毋知內面是啥物件來。哦。 Pesta 是幾時殺的？12月啊。二月哦，就一個月，就一個月有啊嘛。你人是一頭一頭頭殺的是 one month。啊，12月幾個節啦。啊，我特別去揣看咧，Pesta 不老邊人用 Wikipedia 看呀。誒，John 啊。啊。這個物件是蝦米人殺起的？蝦米物件？committee 的？政府還是啥物做的？應該是政府的。應該是 state government 的啦。 state government 伊樣伊樣 invest 落去。 John John，你 live show 做到一邊嘛？你12月對係。哦。 live 變英學見到 Pesta。我不想過。講嗱，你做呢個邊啊，未使講福建話啊，就欲講 Bahasa 了。我特別這頂就落整大邊做。長山無用啊，你那是。 OK。誒，對對，叫維維娃娃去邊擺檔。你特別㗎啦，就 halal 啦。別人講嚟講嚟講之後，就是無 halal 了。誒，那是濟人去 Pesta 啊，較濟人去食，還是去 jalan jalan 去 ronda ronda，還是有人人伊賣物件，賣 handicraft 有人買哦。有有，伊 because sometimes 啊，伊會帶遮伊個 craftsman 敢若無相位無相位來你看啊，了有個人的是伊伊伊來說伊說店是這隻間的，伊當然去到伊遮濟人來嘛，人接來 Pesta 人啦，通看到嘛是有通賣物件。特別當較較慢了過個時間，閣做上個毋知咩賣 aircon 啊，賣看較 commercial 的物件攏有的。哦。賣豬腩啊，賣豬腩啦對，賣這個酒家啊，啥物物件我會記。有是 fair 的啦。對對對，我頭先聽 Pesta Pulau Pinang is a lively and colourful carnival held every year in December 12月時做，我 actually 翻譯做福建話去。啊，但係是咧係檳這邊啊，你看我人這邊的 High Park 啊，你看那 win Christmas 的Winter Wonderland 嘛是12月 start 到明。伊就是檳城州的 financial department 啊，咧財政的部門，哇，搞咯啊，有講我財政部門啊，特別特別搭把 Pesta 就是彼個 Pesta 彼個一 ground 啦，一地位咯。啊，了彼邊是有現場的唱歌 concert，啥物叫 variety show 啊，了有通食啊，了有 fun fair 啊，了有 exhibition，你看了，哇，我記得小到啊 pet shows，伊有 show dog show，狗貓的。搞 halal 咩？了了個無 beauty 個 beauty pageant，了加下。搞 halal 咩？搞啊，有毋知啊，搞都毋是干那番仔去爾，彼邊別人會使去嘛。Thaipusam is an annual 哦，OK，never mind，無你是別個，你是別個，我的 day entry。伊當時冇做的啦。啊，只有大。啥物件？這個 places 有只只有偌大？我看本啊，我看本啊，當然。啊，當今咪 bus 攏坐 bus 去，我冇逐擺坐 bus 去彼個怡保的時啊，哈伊邊啊就是 Pesta，搭百搭百 Pesta。有啦，逐擺誒無啦，你坐 bus 去怡保啊，伊 Pesta 的位是 after the bridge 嘛。啊，到底搭百 Pesta 的邊啊了啦？ Next to East Sergeant 係嘛？係你 Sungai Nibong 嘅 bus stand 啊，main bus stand 嚟啊。對，呀呀呀。哦哦，呀呀呀呀呀！哦，邊位呢？是毋是啊？頭晚頭晚咪加講，毋是你講咪彼個 float 啦？你講話你 float 是佗走位？佗一位？走去啊？你無聽著，應該。你煮肉骨茶啊？ Sorry sorry，我伫揣我的 handphone 碰見。嚇？哎喲，揣無，攞攞攞攞你啊，攞攞你攞你 iPhone 碰見。你誒，彼個咧，你袂曉用，你用你咧 find my iPhone 落我知啦，我阿妹我未去 find 過，because 我的翁坐佇彼邊，特單辦我嘅 computer 我就未做半項。哦。不要緊啦，講啦，後生啦。用你的 landline phone 你的 handphone 的 number 可以 ring 了，你毋是會知。伊袂彈，because 啊，你 mute。你知我的 phone，淡仔去物件我 mute 伊啦。哦。 Guy only find my phone 會退著。誒，OK，so 啊啊，這個頭仔你講嘅啊，是 float 呀，你 float 是做佗位嘅？佇伊是 part of Pesta 的啦，伊的 float 就是佇Gurney Drive 咯，是哪個？哦，你記哦，古早是佇彼邊啦，當時我毋知了，你伊的 float 啊，逐逐水水的查某個咧徛佇彼邊啊，共你握手的，你會記哦？細漢的時你去看，會記哦？會記。哈，我會記講啊，我真暑假去，啥物事啊？有花車。阿妹。哈，是咯，了時伊查某水水的，共你握手，了個不要緊，我人閣趁食 ice cream，見掉我咧 ice cream 果計爽爾，就予予咧，彼个海風吹。欸，我聽 Pesta Pulau Pinang 來關的咩？ Boria 來這裡，Boria 來，Boria 來。 Boria is very Penang 嘛。啊，是咯，這是 Boria 來啦。伊 because only Penang 有 Boria 爾嘛。哦，Boria 是干焦 Penang 爾呀。啊，Boria is significantly Penang 的歌來。哦，你知 Boria 啊？無，actually 啊，咱咱啊，叫你我欲請彼个，頂當你叫我請彼个先生啊，講伊來唱咧 Dondang Sayang 的，彼个彼个好哈。爸爸先生。哈，我欲請爸爸先生來去我人啊，這个明白的時表演。 But John, Dondang Sayang 佮 Boria 無像啊。啊哈，我知我知。 Dondang Sayang 啊，Dondang Sayang 馬拉克都有知哦。Whereas Boria Penang 呢有馬拉克 Boria。大嚇，Boria Boria 是講有故事的嚇。啊，Boria 伊有一個 sketch 的啊，before the Boria 伊的歌 start 呢，伊有一個 sketch 的。哦。 Boria, the subject topic of Boria is current, like it's a parody on what is 所以成個 current issue 上來做做 Boria 來講。哈哈。哦，哦，呀，成個 Saturday Night Live 呢，特別是 Boria。特別舉來唱歌的。 I see, I see. Okay, okay. 然後伊人唱 in a big group，個跳舞的。啊。彼个是叫做 Boria。別位無的，干焦檳城有爾古早是伊的彼个 merchants 啊，彼个可能Persian 的 merchants 啦，你個了 get together，伊人就是按呢款 start 的 Boria 的咯。哦，我當我睇到到底 YouTube 的這歌是 Boria。Sila berkunjung ke Pulau Pinang. 我捌聽過喲。捌。 Jambatannya indah terbentang menyambut tamu yang datang. Kami mengucapkan semua selamatlah datang. Pulau Pinang diberi nama. 就我去揣我的電話者。啊，OK。 Yeah, good luck, good luck. I hope you find it. 了啊啊！啊誒啊，老師你去開者你 Playboard 看有佇內面哦。右邊的右邊是做誒，一一人叮叮當當，是一人接出接出叮叮當當。毋是我啊，毋是我啊。我一日賴，我佇賴伊規暝賴甲伊驚遐。不過啊，右邊啊，你有帶團捌帶人去 Pulau Pesta Pulau Pinang 過哦？無，我家己都毋捌去過，我去過幾兜啦，我去過一兩兩兜咯，有一兜是點樣會曉看摩托是共家己看摩托去咯，然後另外一兜是有為有有一年是 Young Pesta 有做彼个兵馬俑的 exhibition 啊，China 彼邊來。哦，下上一次。啊，我彼一年我有帶囡仔去咯，因為彼時我是蹛佇 holiday camp 做啥老師款 teacher 款嘛。然後有 trip 嘛，免啥 outdoor trip 的款是帶人去行看咯。我家己毋捌真正去內面行過阮的。然後厝內人無物帶去阮啊。哈哈。就是大兜是過好過，反正有時候是家己入去行行，阮無真正醫療啦。我其實應該誠少人有去啊啦，伊是 start 誠濟煩惱了。別你閣較濟，別你誠誠濟人去啊，特別誠少唐人過去啊咯。少唐人去啊啦。嗯，別你因為是滿滿，我佇彼一過看時，阮是白車白甲滿滿。伊的別你是有彼个 flyover 嘛，伊 private 樓跤狗是車泊到一邊個了嘛。哦，嗰時真濟人啦，比我捌去過本人去啊。我捌去過本，我其實我你食一份啊，我本捌去過本啊，伊伊往北車就佇咧 Jalan Pantai Jejak 那邊嘅，伊對面邊嘅，伊大路對面邊嘅北車大邊。頂到我時去是北到佇後尾邊嘅，後尾邊我我邊。伊有特別無大嘛，伊無橋過啊，所以有起但無厝啊，所以無位啊咯。特別後尾佢使北嘅，後尾佢是條路使入去嘅嘛。我哋驚落雨時塗毛嘅了，伊會塗跤，伊會塗毛嘅了。黏黏。哈咪咪去咯。嘅理啊你。你是啊你咪 feel 來哦。因無橋啦，塗個了嘅事啊。哦，冇事你可能嘛，伊特別就無講平時無不行嘅嘛，當今。是橋底要做卡巴好路人嘅。伊當今是伊是一年一道爾嘛，伊袂講做啥濟。是咯，無因無因 focus 是無濟啊，一年做一道了。因阮毋是真正 focus 大個啊，for tourism 嘅話。嗯。嗯，政府無咩宣傳啊，是予落個人去爾咯。我是啊，我食世界，because 是食特別嘅水嘅。伊對我嚟講，because 個我 Christmas 嘛，還是。我就係放假 family 物件，所以我講起 fam 個 pesta。我會講你這個按呢款的啊，共在我人我這邊的這個Winter Wonderland 是雙雙的啊。是逐逐年12月我 Christmas 的時啊，伊人賣賣彼個你知彼個熱的 wine 哦。哦，哦哦，木 wine，木 wine 啊，彼個叫叫咩？袂記啊，有一個名的。得咯。了叫木 wine 咩？了，閣有哈，閣有去塗啦，食的物件啦，turkey 啦，你款物件啦，Christmas 了閣賣，或者或者無相國家的人來賣物件咯，相。哦，嚇，差不多，maybe 是到啲你各位對啲嚟嘅，我唔講。相 concept 啩。啊，相這 concept。你一賣一賣物件去 pesta 有較便宜哦。有當時有，伊伊較濟是有啥講 special pesta offer 係咯，所以物件有較便宜。就有無影便宜毋知啦，特別是講是便宜。我對 Pesta 第大的印象就是彼個清清潔爾咯，因為敢若 Pesta 伊是雙 event 來嘛。哦哦。伊大 town area 清潔是無是 Pesta event 阮來嘛？伊 parade 的時啊，伊會。啊，伊 parade 的時咯，因為較濟是去看咧爾咯。清潔咱講。咗。頂當時咱無講著清潔，我無咪知清潔的事。清潔伊人行咧大旗嘛。哈。嗯。清潔。陣陣對那時會有看的，拄拄彼時嗎？伊是我 Christmas 的時，我 Christmas 的時的。哦。哈，因為我路樣有兩日，一日 competition，一日是伊是伊是大街路行的。 competition 我知，我捌看過因為我頂當講我咪個 Lister Road 彼邊，會這是為我有過去街路邊有看清潔，特別像像濟人物件我閣驚無。你 competition 是無講，只一人伊帶。 competition 到 Esplanade 位啊？Esplanade 彼邊位。啊。伊到底下面彼個 building 頭前有一個巴當嘅。頭行的頭前咯。 Municipal municipal building 啊。啊。啊，municipal 佮頭行的頭前咯，伊面對咯，兩間哈。袂歹阮啊，伊是樣樣比賽時，你會使當看伊伊做較濟 action 咯，比起伊伊行時咯。啊，是個掂來掂去，然後然後轉來轉去。嗯，是咯。如果較濟 clean 啊，阮就阮就 join 到內邊。伊啊 ex 啊，毋是 exhibition，伊個 procession 的是。哇，Georgetown 啊，該老熱，一一時間佮塞車個了。好啦好啦好啦。是咯。我記無個死。我隨便就卡北啦，北到回家喲。當今對當今特別到佇倒落呢？當今樣有機到佇倒落？伊蹛 Padang Brown start 咯，了行 Komtar，了行到去 Esplanade 咯。哦，你會啊？啊，我參過一道，我等去參比賽過該爽。哦，我都拍功，我知你拍功夫的事啊。無啦，之前是 friend 樣，無夠人叫我去打下手比賽爾嘛。啊，這啊這，你嘛特別會曉咯，嘛這舞。伊伊伊教我淡薄爾咯，因為彼時你知啦，伊行時吼，伊無啥物 show 阮爾啦，是對了行爾嘛，係啦。洗頭，是咯，跟跟洗頭搖搖搖兩下爾。伊叫你做洗頭閣好啊，做洗背，感覺又骨疼。又到尾支氣，我做一個做尾啊，到尾斷去爾。伊伊旗嘛是真正重咯。伊袂袂重的。捌行過，我捌行過，我之前參過彼個 Georgetown 的的漢 treasure hunt 吼，伊會用啊往光了咧大旗行的哦，真輕爾的喎，彼個大旗。哦。真輕爾，我 try 過一道真輕爾。特別是看大旗。啊，你愛風哦，伊風吹來是你愛 balance 哦。呢是右邊，右邊，右邊。你在右邊到 New Zealand 嘅啊，頂到到 New Zealand 當然冇得對馬來西亞。我特別伊人啊，伊我看伊人游去游來個，嚇接掉呢，嚇接掉啊你。特別人食苦啦，人 training 時啊，出去治啊，喙掛掉，反正伊用喙接的嘛，真個真 training 時真苦咧。我看過人 training 啦，頂到我大大落後的嘛，彼邊真濟親家的 team 的啊，了下晡時人對邊伊，你看人 training 時直直著傷的啊。你明白這親家 celebration 的的是蝦米？到底？伊是大 China 過來，China 捌無了，樣叫沙打市大黑龍江伊一區的。了馬路已經失傳了誠少啊，了檳城是頂到是誠濟種社團啊，啊，人 underground，I mean secret society 吼，樣樣是樣家己有啊，家己的 team 的款的咯。了有一站是因為樣親家是相拍，頂到親家吼，伊伊舞獅內面係收刀的啦，樣真會拍起來的啦。哦。了有一站樣政府才是 ban 嘛，有一有一站袂使有親家這個 activity 嘛，因為有樣樣樣驚是樣相拍嘛，有時候。誠歹頂到，特別無你 OK 啦，無你袂歹啊，伊變個了，誠誠怪啊。我會記我嘛講，欸，伊個真個點個了是彼個 jetty 的嘛，姓啊姓位啊。 Clan family 咯嚇。哦。 But 這個真個啊，你啊對是中國來的，because 啊，我嘛講伊細漢的點聲，真個是人新正的點聲做留落來的。哦。嗯，大伯講聲啊，聽講聲是頂下大伯講聲是有家時代就有的咯。 Chingay in Penang 啊，我讀啊，traces its origin to a float decorating competition held in Penang in 1905。所以做咧做咧畫起來是1905年時就頂到就有啊。The practice of float decoration spread to the rest of Malaya. Oh, eventually become associated with Chinese New Year. The second Chingay procession was held in 1926 in celebration of birthday of God of Prosperity 哈，God of Prosperity。拜公咯。哦，拜公啊。嗯。羅拜公生。Okay, the third procession was held in 1957 to celebrate the centenary of the City Council of Georgetown. Okay. In pursuit of ensuring the perpetual existence of Chingay, Chinese community in Malaysia worked hand in hand to call for the enthusiasts of various areas in forming the liaison committee of Penang Chingay in 1960s. 哦，別你會冇有啊？就可冇有新加坡冇有啊？有啊，有時人來比賽嘛，來檳城比賽咯。哦，Penang is origin。 Annual street parade held in Malaysia and Singapore. Okay, blah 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 blah. Chinese deities, blah blah blah. Goddess of Mercy 有啊，觀音 as part of the Chinese New Year festivity. 佢講古早的唐人話影響力偌大。 Which is a phonetic equivalent of both the Chinese word 正義啊，是叫清嘅，是正義啊。啊，正義，藝術的義啊。啊，真啊，真正正義，清嘅。 Which true art? It means true art. Penang version is 莊義。莊哦，Penang version 是莊義喎，清嘅正啊，正正打扮的正啊，正義。莊莊義。 Which means a decorated miniature stage or float. 嗯，to be。無樣好了，應該會使疊三個人表演哦。係咪疊哦？三人踏起去啊？你要啊，該掂伊機器去咯。哇！樣拿做那那那做那很可愛 tricks 啊！個卡車啊，了個摩托，可能了。是咯，佢個摩托啊，卡車可能個樣。哦。嗯。嗰時咱咱唐人啊去中國啊，啊中國的唐人第第搞是做這 acrobatics 嘛。哈哈哈。嗯。對，我捌看過頂到是捌啦捌啦啊，你毋知咩 Amazing Race 啥物是有去檳城的時候，有冇互人摕摕個大旗嘛？有啊，我看到啊，伊接，我看到伊接阮。哦，你看到接啊？有有，伊去 Batu Ferringhi 阮嘛，伊去。去咧 Spice Garden 還是佗落呀？啊，我做工位哦。哦。我到 Spice Garden 做工的嘛，我做 guide 嘛，在彼邊。哦，你你你 Spice Garden 頭家毋是你 Butterfly Farm 頭家嘛？無相啦，無相。哦，無相人誒。嗯。哦，誒，我成日頭家。我唔知你捌，我係然後都都都解咯。係咪啊？哎呦，等我我 privately send 咗你，我唔知。我明白。誒，看到 Spice Garden 真正水啦咯，個伊個 restaurant。我唔捌去。英國將伊個 last trip in July 去嘛，伊翕相予我看，伊講是咯，真水。I think 你三個人都去。這一個人去翕彼个婚紗照嘛，搞影照影啊。哦，右邊啊，我就佇這 chat 裏邊，我叫你看這是我的人。哎呦，我誠新嘅哦。特別伊老鳥來啊。啊，我誠新嘅，maybe 是我 teacher 來咧。啊，你可能你啷個圈子有可能阮會會有著吧？嗯。你看到名未？我哋啊錯了，我用 iPhone 較麻煩。講咧。哦哦哦哦哦。嗯。啊，了 OK，所以咱講了個有啊，這名咩？哈。捌咯捌咯，看到未？誒，是 iPhone 有得看。哦，那好，我毋知喎。你你你，我其實叫我想法別位，我較寫了。是真哦。到底伊 chat 有通看 chat 咯？ Hangout 嘅 chat 啊？啊，Hangout 嘅 chat 嚟。我聽住邊啊？你 OK，誒，等等等，講到對邊嚟？啊，這個 Pesta Best，拜拜。Pesta 啊啊，這個到底當今嘅咧 Pesta 搭巴係甲叮當搭巴個上一 area 個啦，特別無咧大遐係。要起就無物件，後尾先就起厝啊嘛。後尾起厝，我會記我頂到考車時有歡喜，後邊後尾。我考。馬路馬路嗰時老了老了，一直考行嘛，一直哦是啊是啊。是啊，我考車時嘛是到一邊。考車我是到邊啊？嗯，特別考車較好考嘢。轉啊轉，邊個轉？啊，你來啊！你請啊，你請啊！冇，我，嗯。我時間都講話我未得閒了，so I'm going to go to sleep. Tomorrow is Remembrance Day. 哦，OK OK OK，感謝感謝。 Tomorrow is Remembrance Day, so I need to go to the Remembrance Day monument. So have a good evening. OK，拜，白朝你來，白晝個對來尋問講啊。得得，阿豆阿豆個對嚟㗎，你講幾個數？OK OK OK，好，誒，幾時來個尋問，拜拜。 Good night. 你無講到 Pesta 物件，每一頭困起啊，對嘛？你裡面坐啊嘛。你7號7號，7號，你去 Pesta？嗯，拍水今年咯。哦，你毋捌去過啊？今年頭一擺去啊？你幾歲？哦，我去過一道，7年前嘛，一道爾。哦哦哦哦，今年我欲想欲去過。啊，愛去啊，愛看。哦，毋知無相啊？特別 actually the last time 我去是伊頓人是。頓人是快濟滿咗，伊毋是講多多到底是還那個個了啦，伊 trade 伊 trade 伊伊是一個變一個 trade expo 去嘅。啊，對對對對對對對。嗯。 Trade expo 哈對，樣成啊，賣啥物物件？賣嗯毋知。賣厝，賣厝哦。嚇，賣厝？我那時去看咧厝咧 sample 係咩啊？嗯，應該是有，應該是有咯，特別參參啊，密針密針嘅。嗯。啊，頂到我會記的是啥物？我會記用一間成個 model home 來 build 到佇彼邊 Pesta 的位的。啊，對，誒，伊人伊人利用彼個厝 as a gallery 咯，成個 museum 咁咯。啊哈，你只去啊，伊成個起一間，哦，伊起一間成個成個辦的咧 sample 的apartment condo，你看啊，然後你使入去內面行咯。啊對，哈。我會記彼個啦，我會記彼個。彼個較新了，較新了，較頂到較舊時較無呢，但新的有呢。新的我閣會去，伊有咧咩 secret restaurant 啊，有特別。種咱會會知講這個新的 exhibition center 佇邊咧的無？哈？佗落新的 exhibition center 佗落？啊，Spice 啊，Spice 啊，林冠英叫人起的，毋是啊？Spice，彼是頂到的比薩來嗎？對，比薩比薩當今就毋是叫佢裝修咩，拆了過去。哦哦，叫 Spice 咯。唔是我 S P I C S 香香味啊，哦，香味啊，香料啦叫做。當今上個上個，若是講有大個大項的物件 exhibition 啊，物件了大邊擺毋是啊？哦，computer fest 咩咩 PC fest 啊，PC Meta Fair 有啊，家私啊，家私 fair 嚇，家私 fair 冇，家私 fair。有咩 furniture 嘛？你咪同我講嘅家私的。哦，我捌看過樣像有 concert 的，上個是 concert 呢，concert 的 area 毋是比沙邊。呢是 indoor stadium 嚟嘛？我捌看過樣有啥，毋知啥 concert。邊啊？邊哪裡是咩來？還是 exhibition center 來啊？伊是個 swimming pool，頂到後面表彼個比賽是用的 swimming pool 來嘛，彼個。哦，佢有過來 swimming pool 伊無拆起啊？伊先是鐵過做過了，無如果做做 garden，食水 garden。我今年我轉去的時，我是就是搬厝嘛，了我有去看看見去看咧 furniture 的物件啦，去看這個熱水爐啦，啊咧gas 爐啊，來咧，不能的啦對。咁樣呢？我去看伊，伊無啥去哦，嗰啲物件新鮮的，咧塗跤啦、跤北啦喲。 Store 來還是 expo 的 center？啊，伊是啊你你在 MICE 啊 project 哦。毋知。 Meeting incentive 啊，MICE 啊，伊是 for 啦。我啦，伊是 for meeting incentive conference 加 exhibition 的 usage。 Meeting and incentive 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 conference conference and exhibition。哦，OK OK，嗯，就是人人的啊 company。 OK，所以專門是予人做 exhibition 做啥物喺到啲邊。嗯，做 conference，馬來西亞不如行樣行這個位啊。哦，hotel 咯，hotel hotel 就我邊我邊。彼邊有真濟間 hotel 嘛，Equatorial 是舊個了嘛。啊哈，Equatorial 對。 Eastin Hotel。啊。 John 啊。啊。 After 你300人啊，如果你一道個再無夠啊，你使頂下邊啊。做死面底。哇！都可以。底，了啊，邊個講我俾2000嘅，兩千俾兩千。20年是20年傾就20年是咱去就去彼個 MICE 做，毋是去彼個。比沙呀，你講比沙呀？啊，伊叫 spice 嗯。比沙就係變 spicy 啊！陣你要請你特別講嘅道袋邊教你煮。笑啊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 ！請特別講做，然後就翻來啊。那個你轉轉大機過去。帶你厝殺去就。哇！都帶帶喺厝行甲去遐邊啊，我就一人食幾道嗰度。我帶以後一人食幾道。 John 啊。啊。點知？這點啦，我袂得閒咧，我目睭直直流目油啦。 OK 啦，OK，感謝你，感謝你。 Sorry 啊。沒關係，不要。拜人。感謝感謝啊。拜拜。拜拜。拜拜。邊個記？邊個記咯？特別嗰一道，嗰一道啦錄音。嗰12個嘛。你陣捌你來是見你啦。誒，你來哦對，我來對，我先去見你先到到吉隆坡了，你記你過來。OK，好好好，good good good。拜拜。好啦，拜拜。拜。佢應該叫落一道啦，12月月頭時叫落一道。呀。誒，你揣著你電話未？哈，揣著再講。揣著啦，老外紅收起來。你啲食，你啲食掉我個第一啊？會會屈你買電話予伊？毋是毋是，伊個是新的，咪屈我。伊伊伊舉我，無伊講 accidentally 收著伊的 bag 內面。哦。啊！我就我都揣到半死啦，揣到無。啊！嚇？我佇等你欲欲載你揣趁無趁。哦。我就是去揣咯，揣了我我我無你個趁一，你那我我揣趁我揣趁一粒，了閣一粒無喎。了我講死啊！當落為按怎就叫白白嘛，嘛來講無的。到尾時叫我係講你來你來，我講咩事？伊講by accident 拔倒去我的 bag 內面。就擼的就拔倒入去 bag 內面 accidentally。嚇！伊講伊講啦，我講是伊抾去，tapi 伊袂記。啊。伊逐逐兜做咧袂記嘅。啊，落毛就不然咧，往時無嚼掉，按呢款啊 mindlessly 放你嘅。哈，所以伊袂記了，伊講伊講 accidentally 白白個老落去，我不要啊不要緊，我感謝你。去掉就好，較好過無，較好過無，你邊而家放佇外口嘅。你按呢款，若是講你個毋感謝伊啊，你閣會揣啊，這個清子等甲你天光啊。是咯，哎喲，佢成清子，你知哦，你伊逐擺時。 download find my iPhone。哦，我有誒，我有誒，特特別特我我我係 computer 內面有誒，你知啥物事哦？Because 你若是係佇你 phone 你袂揣著的嘛，你你就在訂伊嘛，你佮伊會彈的嘛，對哦。無，你 iPad 的嘛？iPad 的。啊，對對對，係去 iPad 的位。 I think I do that. I think I do that. iPad 嚟嘅用。嚇！哎喲，我的 phone 啊，我的 handbag 啊，伊的 lightning 破，我的我剪落去，我的 iPhone 啊，between 咧，我吹甲老大了看，細了看，我彩我有去我的 iPad，我的 iPad 買 iPhone 我會吹通。哎喲，幾若兜啊！遮濟人芳物件，只是到佇 lightning 的 bag lightning 的位就。係咯，嚇，是咯。我捌釣過一兜我吹甲 camera 吹波規個，就講人去對來的時，對厝的時候，我就下落去就甲來講講。我我捌我捌釣過一兜我的鐳 bag 吹袂著，我剪佇我的我的拍球的 bag 啊，會會彼個會 compartment 位你知？哦，欸，七點啊？你後晚閣無睏啊？七點啊？ 24我會七點啊嘛。哦，你接時間食啦，7 4 7 7 11。 7 7 7 11 伊咧 7 11 啊！我啦，唔是唔是唔是，清子，7 11。7 11 啊！欸喂啊！七點啊，你請未？你邊咧？下面下面。七點啊，聽到我未？伊伊 frozen 了。拜拜，走啦，拜拜，拜拜，拜拜，清子 good night。拜拜。7 11。啊啊！不對啊！我等下我等下七點啊對啦，七點啊對啦個每看 Pesta。欸，你你你毋捌帶你翁去 Pesta 過呀？咋講？毋捌，because 啊，我的翁毋捌蹛佇 Pesta 點聲轉去嘛，所以按怎去 Pesta？哦。你在 during Pesta 點聲無你家去嘛？對。啊啊啊啊！啊。我12個月轉去著啊。嗯。欸，特別啊，呀，按呢款，我 feel 著啊，按呢款的物件本誠拍算本的啊，一年一擺個過節，等價嘅點聲個有。你頂到幾個月頂到彼邊是無人的嘛，彼邊伊的位無發展嘛，所以伊講欲 encourage 人發展嚇，伊到彼邊特別做淡薄 activity 哦，人家會去彼個 area 嘛。當今變咧按呢按呢 crowded 按呢 overpopulated 了是一世界啊，咪甘榜個咧無發展啊，但係免啊。你知我 miss 啥物哦？我 miss 啊，古早咱去飛機場呀。啊。你過彼個 paddy fields 個了，你記古早 Bayan Bayan Lepas 彼邊個是 paddy field 來嘛對？哇！啊對對對對。對，古早欲去飛機場，before 你到飛機場，佮你過彼個 paddy field 個了的嘛。當今無個了去啊，當今你 free trade。有共超爾。啊。咱咱是爬海邊仔條路過的啊。唔是。係咯，共共車位，共車位。一個則講，我是佇後尾位過的喎。我是去彼個法林，啊個物，毋是法林，彼個山山水後尾位。我知知知知，我知你你落彼邊過，但比方講是古早彼個烏魯國的路起的嘛。當今欸，阿姐講你問講彼邊的位啊，咱當中獨江的路，頂到欲去 sunrise 時嘛是過這一個菜菜園，菜園。了，當今嘛是無啊！我講聽我頂到帶 Bruce Lee 去是頭一道是在來 2002 還是 2003 2002 時，我帶伊我共伊講啊，這邊遮媠的，我過彼個 sunrise 上面過啊時，我在菜嘅，然後去到彼邊空，無佮咱踮啊厝 apartment condominium。係咯，欸，你知哦？這個 John 我古早蹛佇青草巷時哦，我人住的厝啊。甲了是 housing estate 來啊，但邊啊我人厝後尾哦，開開後尾門出去啊，都是菜園來知哦。哦。了啊，逐個逐個開後尾門出去，我我我的媽佮工人啊，都是去買菜佮買卵，青青的佇菜園按呢款買轉來。哇！我過會記過，我細細漢啊，就當食細漢啊。即係講彼邊閣有摘菜過咧。青草行無了。車站伊個伊是啊尾邊，我發你嘛咧望彼邊吼，彼邊閣一區人摘菜過。哦，彼邊係另外啦，特別這个這邊位我人古早住的無了，了了伊伊會伊會啊，你欲你欲買菜啊，我會記啊，伊伊壓落去啊，去挽起來大滴彼个，哈，是按呢款按呢款挖起來按呢款的喎。哇！當金啦，當金啦，有。係咯，大媽嘅好笑，大媽，我對來我就會到到厝啦。然後我嘛是 order 一个 skip 來我厝，欲去啊彼角 sampah 咯，我去到袂講話講講了我我會火就浮了。哈，了了彼个 sampah 舉彼个 skip 來嘛，了伊頭家家己來送呀。伊伊落來時，伊袂甘願，伊去看。 skip 是啥物物件？skip 是彼角 sampah 的啦，你彼个。你抌嚇。哈哈哈，彼个 skip 嘛大大个啦。了了伊來到遐。伊就去看，伊看我的菜，看我的果子，伊講：哇，你遮喜歡食菜啊？你遮喜歡食果子的啊？我講哈是啦。了伊講，哇，伊講，你再跟你就講無了，我無力，我無力當今，because 我無閒。伊講，了我覺得袂記問你愛我，我按呢這菜我欲予伊去，because 我都無點時去去 harvest，應該淡仔予伊我都無欲講了啊。無想著，無想著哈。係啦，我有食的，特別食袂了當今，because 這幾種就無蹛厝嘛。逐擺你看我，我講講。你 neighbor，予你 neighbor 去？有啊，我予真濟了咯，共你講，我 tomatoes 啊，我予我予我逐逐逐逐禮拜阮通有通予。我該線啊，我無我該線無通過來，無予啊。他們無予你，我來我來你厝的時，我袂記啦，我講講厝。我共你講，我舉。你靠者先嘛。欸，我共你講啊，我舉我舉兩百的甜文欲予你的，袂記去。我就欲予你，係敢驚？好佳哉咧，啊，十甜文我舉去，閣袂記予伊，到欲轉啊，無想著去車尾舉予伊，後尾都無通食，食了。 Satu sudah sudah habis。哇！我我計我我計想欲當我才講啊。來啊！ free 菜啊！伊啥物物件啦？食啊，啥物物件有啊？我共你白食，我蹛你彼邊。來啊來啊！你看肥的，你閣賴我。是哦，我袂使，我大聲我你欲是共的。我大聲我你欲是共的，你一擺，你煮你煮了，你就是拍電來，欸，愛食哦。有啊，我我逐季我逐季做英國姜按呢咯。喲，是啦，彼就這這車幾點鐘啊？伊彼邊火車3點鐘。伊誠快的，伊伊伊崁目睭飛的。碰車啊，是啊。伊崁目睭飛的。欸，菜店仔，菜店仔。啊。欸，我當下當聽著你啊，你暗閣無睏啊？你set 拄伊咧拄啊？無啦，我較早我朋友生日，我去食飯，了看半暝店，我了無路去 supper，無路轉來呢。哦，你去佗 supper？哇，PappaRich。哦，PappaRich，我捌知。約啦。欸，叫定到我講毋對，我講是 Papago。Papago 是咧。佢家你話咩樣？GPS 嗬。啊，GPS 啊。有啊，昨日有一間對24點鐘嘛。哇，俗喎！欸，冇啦，PappaRich 共咱 PappaRich 像哦嚇，來真記。無像。無像的嚇。哦，這像名呀。嗯。 PappaRich Malaysia 是先個通食 roti canai，通食 local 物件嚇。啊，伊個就是 local 物件。嗯。你個彼个物從湯圓啊。哦，桂圓。食啊，桂圓彼物件。桂圓通溫那个啊豆豆水哦。啊啦，伊伊伊是放豆水去煮的，了後我食彼个是pandan pandan 的幾粒青青的。哦。了了，誠奇怪，伊個伊有放伊個放銀銀瓜。哦。伊內面內面放銀銀瓜是伊个咧豆水會放銀銀瓜。伊豆水會放銀銀瓜，佮彼個伊是 pandan 的味。哦，差毋多。好食，好食。 OK 啊，伊袂袂曉袂甜哦，就。哦，欸，了彼个 pandan，伊 pandan 的誒桂圓內面有物件，有餡內面有餡的哦。無 kosong 的。哦，kosong 的。伊 kosong 的加桂圓的。銀銀瓜加撈出來都內面桂圓。包無好食。無啊，伊銀銀瓜閣大粒過彼個圓個。哦。我毋捌去，我毋捌去過 PappaRich，我對馬來西亞一擺我一擺我毋捌去過 PappaRich。唔見啦，這擺你對來是我坐落去哦。 OK OK，好嘅係好嘅是 rich 啊。爸爸。啊。我知講伊一間，我特啲 Tesco 毋是 Tesco 啊，是 E-Gate 那邊有一間嚇。 E-Gate 買買嘅，另外一邊。我知我看過 PappaRich 嚇無咩？ PappaRich 是一間嘛，當今毋是啊？啊，Cheras 哦，Cheras 有 Cheras 那邊伊毋是有一間 Tesco 嘅？ Cheras 對面那邊，嗯。哦，喂，Cheras 是毋是我按個大嘅是 Cheras 啦，對。就是去食迄個迄個馬羅馬子嘅那豬肉飯湯嗰邊，叫做 Cheras 爾。啊就啊，誒南南西不是大啲 Cheras 邊嘛，毋是咩？伊毋是啦，蒲種嘅蒲種。啊，大蒲種。特別伊伊來 Cheras 揣我啦，because 我大我 cousin 是我去 KLC 啊，伊住佇 Cheras 係咪我 cousin？哦，誒，我住佇 Cheras 嗎？你來啦，咁唔揣我？我來是。啊，這擺揣你啊！你這擺你咪對來邊個是欲去 KL 咪嘛？你邊幾時？ 1月3號。 1月3號啊？啊。哦，1月1號我朋友搞因哦。你朋友搞因是搞我朋友？我跟你搞因。哦，不想，到底 KL 咧啊？到 KL。啊，你去啊對來啊，你搞因啊對來啊，你搞因你欲對東房咩？搞因啊對啊。搞因我無閒啊，係東房咩？你東房還是伊東房？伊東房啦，伊搞因就是我搞因啊。係啦，都是搞因，你咪隨他來啊咯。會使會使。你3號來了，大家4號加一日咯，了個走，大八六禮拜。我只一禮無會使夾夾幾陣子對去別人裡。係啦係啦，特別去別人大隻。對來對來，我我。你你吃點媽住住個？嚇？睇點媽啊？我都無嚟食。店，你嘅講大字無影。店幾大字？東主有無影。欸，你知知我我這暑假菜點媽物件是啥物就？兩項，特別第一暑假就是用燒鐳嘅，你面路電咧掉去頂面的啊。哦，你是點擺點擺哦？中國有的我第一暑假是用一邊一邊大大電內面賣餅的。哦，哈哈哈，餅好了。欸欸，John John。欸，彼個鐵桶我第一暑假你隻油桶來嘛，是毋是？透明的一掛一掛啊，吼，伊模擬擺過掛啊，係彼個透明的，欸欸欸，看落落去。右邊講咩？右邊。無講啊！你講牛啊！你家己驚受累啊！萬你閣有幾間老店閣有的，我一直看到的。哦，熟哦。熟到喺過過那板山那邊位。哦。我過怡保的時啊，我去調啲去食伊人賣彼個大大紅的餅，你知有蝦蝦米國蝦米 pattern 都有的，夾了底隻個大大紅的。我會這個堂姐啊，伊閣指我看，伊講你看啦，閣加幾年啊，你就看袂著啊無啊。那邊有在幾若間爾。啊！你個大聲就是是是講。欸，stop that。191922哦。一九烏頭啊。唔是，你知有這個fireworks 啊？哦，哦哦哦，我這邊都仲放掉了喲，無 stop 啊。無 stop 啊！幾若日了，佢佢佢聲音啊！一走頭尾這邊又毋對，頭尾那邊。多幾隻？多幾隻？哥哥。哎呦，該該該。欸欸，得無菜點仔，我欲問你菜點仔。欸，等下，啊啊，等下講你欲講咩？哦，我欲講，古早落去我佇菜點仔位有賣彼個啊，一隻大粒的土豆餅，欲送加。欲送個咱的土豆餅，講講我真正做你食按呢啦。特別伊的是扁扁按呢，啊，上加較大粒，了扁的啊，了你你你伊伊五鐳一粒按呢款的，你買一粒，了你你咬落去伊脆脆按呢款，特別伊上個 compress。溫個機呢嚇？無，伊較大粒，伊個啊無5角錢按呢大粒。一粒啊？伊哈，伊5角錢按呢大粒，咧伊伊伊較懸淡薄，懸啊無1 cm 按呢。哦，你記我知我知。你記哦？我會記我會記。了你買5鐳5鐳一粒爾。買買的時啊，伊買伊買牙好好啊，無喙甲了去。對對對對，了啊，伊誠好食的，我誠喜歡，你知無？啊！我閣想到一項個空藤啊。光藤，光藤，我無想。光藤。我無喜歡食。叫光藤哦，阿不拉張雞。你你這做咩是叫光藤哦？樣講出來啊？做事啊，一日我哋幫你講講講講講，你講你講百嘢，騰講講，顧他賣嘛？我但係你食，我這是食啊，一念啲喙，一來一食牛伊安尼款。我別我食 claustrophobic 嘅咋，一條我出去時我食，啊，我啊，啲我伊入來加都真俗嘅。我用這個講糖包餅皮咯。啊，包布餅皮喎，好食。啊，好食咧，鹹鹹甜甜啊。啊哈哈哈。係你咯，咪是講糖來咯，包布餅皮。對對。啊，誒啦，因為你 fresh 家己包，你景啊，家包你嘅喎。誒，特別我未菜點啊，菜點啊，你去 best 啊，聽到？有，頂擺大大年大班機運去嘅。哇！這 supporter supporter。 supporter 嚟哦。我想，我想，來講下你幾年去去？食久啊咯，食久年前嘅事啊咯。你細細漢時去啊？你大漢細細漢時，大漢無去啊咯。我過啊中學過後，中學時就就食少去啊。頂擺細漢時，我爸阮帶阮去嘛，大班機阮去檳李幾若日咧。哦，你了有去 Pesta。咩物件？你做咩物件去是？無物記啊，老啊。未記，別個都未記。我病會啊！啊啦，我搞到病會啊！你你你 OK，咱講話，淡仔我講到淡仔一站，然後你會記去看那個 Miss Pesta 咧 stage 比賽，Beauty Pageant。 Beauty Pageant 我無無看到，點解我會記是去坐彼個物件？是啊。啊，坐彼個 Ferris wheel，坐起來懸懸鏈的無？啊，坐彼個鏈的咯，然後然後你彼個碰碰車。哈哈哈哈！碰碰車對，你 bumper 卡。啊，bumper 卡咯，然後你個比奧咧，我唔介意我。個比奧。轉啦我。個比奧。個比奧。一個比奧呀，一個比奧啊！你坐喺裏邊，就變轉了。對對對對，欸，毋知一個比奧啊，應該就是當今網做啦，咱就是做到對，咱講你 traditional 個比奧咧青花呀。海南個比奧。海南個比奧，轉轉轉轉啊！個比死出來，個咱食個比。半壓鬼死嘅個了，無無個了拗到哪邊咧？無起來個了，規個拗個了，變成拗嘅物件。你成個 fountain 嚟轉出來。盤咗轉，盤咗幾時嘅本事啊？欸，你叫你看成個看蛇啦，看呢呢吉哩吉哩物件，有兩頭的牛啊，你看呢？你去看？啊，你較少啦，無看到啊。我講聽，我袂記補充者。係咧，你入白衫嘛，特別好單，特別買單入門咯。你欲去看兩頭牛啊，彼个雞啊，兩頭牛啊，你看就加好類啊，你就加好類啊，係咪？啊，較濟本是阮的啦。嗯，你去食，去邊食？啊，去邊食？個物件？balloon，買 balloon 我會記細漢時。我會知講人有合，你人買著啥物物件特別咧？佇遐邊，人伊。哦，你有幾若項的嘛？你逐當年去來講，無咯，你去邊？你彼個你彼個 game 啊，毋知點咩點球啊，閣是啥物件？有有贏著物件。點 call 啊？點 call call 伊隻啊，彼個 ring 的種。啊，點樣你 call 咯？哦，鐵頭翻飛。啊！你講欸，我暑假咯，我暑假。啊！我會記得就是彼個彼個啊，鐵釘鐵釘鐵釘一點的咧。啊！係咯，擺盤出來。是哦，你勤苦。啊，無咧就是舉咧大大粒彼个鐵錘啊，整彼粒物件，彼個彈去。哦，你你阿咪摸咧啊，你。啊！我當年我點點鐵錘啊，你。我俾。你手呢有力咧，是去共你割沙，你曱甴講割。哇！我毋知講，若是講我整落去啊，才個毋知會噴起無。你若是講整啊，我會噴起去啊！我共你講啊，你會使徛佇彼個 circus 位表演了咯。 Freak freak show freak show。哇！無還是會入會入會入 world record 啊！真。係咯。你講是毋是彼個大大支的鐵錘啊？整啊，看伊起偌懸呢？彼個。哦，我想你講。你啊，你教食歹伊的啊。哦，我就講嘅時候你教嚟坑嘅嗬。啊，我想講彼個教嚟坑咧，去去講講講，是物件起來你看到的是。哦哦，彼個彼個我本有，彼個本有。嗯。了咧，我第一暑假，我閣有一項物件，我第一暑假𨑨迌就是彼個拼波。哦，拍叮叮。哦，乒乓，Hello，是哦，彼個。我愛我第一暑假的拼波咧是用啊玻璃鏡了擦的，了無聲無電無火無蝦米本無干啊，彼粒機爾，規粒擦的第一段時間了。哇，彼個我就彼個無理解，我感覺你有火的。有火。火啊，無真的嘛，是毋是？我𨑨迌遮細粒爾彼個，特別伊物伊球啊，伊彼粒拼波啊，真正幼幼細細粒爾，細子啊細粒爾。你知道到底伊白沙而已啊？無無，我到這邊伊的 sorry，白沙我無去過，我共人講啊嘛。就細漢你啦，你白沙。欸，到了有這邊到了乒乓未？聽過，我聽過人哋講，代表我毋知真正是蝦米鬼來，我無去過，我還是按呢說，我細漢啊，我還是會，還是七六七歲，我六七歲，無啊，十一12歲我就我住檳城位大嘛。嗯。我看我家哈是本有個，特別本是無人帶，袂曉半項。嗯。 Actually 啊，John。啊。當今的 modern 的 parents 啊，無愛帶囡仔去按呢位了的。人濟人會莫去吼。哈，真啊，because 頭一條，可能驚芳墘囝啦。閣驚 kidnap。哈，you know 了，若是講古早若講芳墘，閣不要緊，announcement 會帶轉來，當去芳墘啊，毋知去到佗落了咯。常常的，actually 你去 Pesta 哈，第一個問物件就是聽人報告，看你驚到佗落去咯。係咯，就是你就是講，就是 imagine。就報告嘛，叫你去 information 的這個 counter 那邊去 claim 你驚係咪？欸，若是講你較 active 的哈，伊個伊就去𨑨迌伊的個比後啊，下面看你亂入過啊，你等到三四點鐘你嘛袂揣著伊。欸，袂啦，伊按怎？伊若是伊會擺嘛，無佇倒落你去佚佗個比後。你這去是一個，你著還鐳，但係你欲佚佗啥物物件，你著還鐳的啊！伊無舉鐳，按怎叫個比後？是哦。對。個咯，你入門是一個，你入門是愛學鐳了，你別你你逐逐項物件本就愛學鐳啊，聽他收回的，伊白沙講收回的啊。嗯。啊咯，你別怪啊，咱唐人就是佇搞好你抄下街嘛。我問你，聽點樣你記錄第一印象最深刻的 Pesta 的 memory 啥物？像 Pesta 是想到啥物物件？想到啥物啊？你是參幾間厝人去的啥物？啊！我爸我媽哦，伊帶我佮我小媽佮我小弟人去哦。哦，所以規 family 人去啊，成個我人啊。你是啊是啊，特別北阿妹遠遠的往時，北車遠遠一直行。是哦。我去那邊我一大堆車個了，北京啊，我塞車啊，特別遠遠袂愛到時，你看著伊火在那邊啊，伊火個了哇，就爽哇爽啊！就排隊啊，真正老抓啦。咁暈啊！你諗住看著伊火喺 V C 哇，看著咁暈啊，爽啊！少少少少。你諗住就係講古早 Pesta 毋是住佇彼邊的。啊，毋知喎，到底佗落新世界嘅到底。毋是，古早 Pesta 是二條路、三條路彼邊啊，彼邊 area 的毋是啊？哦，毋知喎。嚇，古早 Pesta 啊，毋是住佇 Sungai Nibong 嘅啫。別怪伊的伊 original 的 parade 是佇鋪嘅。哈，我會記講啊，我細漢的時候，彼個 Pesta 啊，上個是住彼個二條路、三條路彼邊的 area 的。你幾條路幾條路嘅？是發起的，真正真正久啊，幾若十年啊。對啦，等咱 Google 看一下。是嗰條路天台邊哦。 Maybe 啦，我會記講毋是住佇遐，但係咱人。是你講 parade 的位？無無無。我聽人講嗰條路屯土是人講做緊飯啡，誒白沙台邊。哦。聽講啦，我唔知啦。係。Stop it！哦，sorry。毋是講你。我咧，我是袂 feel 到你人 happy，人會人experience 過佇白沙位，我無去過。特別我會知講淡薄相正 very similar that what I been experience here。啊，for 彼個我講的Winter Wonderland。啊，Winter Wonderland 來記，頂到檳城嘛是有特啲迄個啊 Winter Wonderland，我袂記定下邊。伊伊伊是伊有做咧生的 carving 嘅啊。有啊，佢哋都講過啊嘛，大 Sunshine 邊嘅嘛。有有 Sunshine 邊，你有冇去過？我捌去過啊。 Yeah，欸，你甲我未，你咁多甲我上回，你冇捌去過？嚇，我媽甲我上回一半啦。你嘛？我多十歲咧。咩？你係是隻細漢個啦，其實。我是隻細漢，我是隻驚，我唔敢入去嗰呢，因為彼時你知點樣，就冷冷嘅嘛。啊哈！喂，就無關事嘅哦。你個後生嘛上個手邊，你咪是細漢頂上個女人看咯，伊驚喎，怕怕喎，唔敢入喎。我嘛是驚，我唔敢入。驚伊聽，伊講冷。特特特別我來個你。咗啦，若是講啊，囡仔啊，伊看到真正 colourful 的物件，伊真羨的。啊？做咩事？伊看到開頭 colourful 來，那個有烏有紅啊，較較暗的色啊，伊莫入的。做咩事？驚冷的時候唔唔入的。看啊，真正真正吉利嘛，feel 到吉利 uncomfortable。 Creepy 啊！對，creepy。哦。本來是個 anxious 者咧，你按怎入啊？我是驚冷的時候。你買，你一一頭頭看了真 excited 的咯。你話你你去排隊買票出來啊，一面換去啊。然了，喂我頂當我記我帶我 nephew，我帶 nephew 20幾歲啊。啊，我帶我 nephew 去，我人去咧，咧 Happy Wonderland，係咪？Winter Wonderland 咯。 Winter Wonderland。 Winter Wonderland 去嘅是到 Sunshine Square 邊嘅，了去到嘅是我人被帶了個水衫物件嘛。對，一隻冷嘅個水衫，了去啊時，伊毋敢入喎，一考我去半時，了我走出來外口的隊，了是我連我我加加騙伊咯，我講 OK，咱快快入啊，免驚，我講我講我抱你，咱快快撞撞撞撞，按呢過去 go through 咯，了伊講 OK OK，啊我問講你 ready 未？ready 未講 OK ready，伊毋知幾歲，嘛你甲3歲4歲爾細漢爾啦，了我抱得去，OK one two three 啊衝好咧，嚇，伊 excited 了，還是伊便宜便宜啊。啊！你是話伊出我個嘅，你伊看到 snow 的時，伊看到 snow 的時就爽了。真真正真正奇怪的，真奇怪的。伊頭頭伊看到彼个 poster 啊，講內邊有啥物物件 activity 𨑨迌啊，伊 excited 的啦。等伊等你佇買票的時啊，你就買到你紙就舉起來，一邊一邊轉了。哎喲！是按呢款的喎。去了本。特別係真係出了本，都唔見伊都無去參與啊，伊伊無共伊講按呢啊，伊就伊袂記得。你講咩右邊？我講你係實際去，把去緊 New Zealand，因為是 winter 時啊，都 enjoy 到邊啊，無驚。哦。個想，我是就是在平時想去咯，頂到哦，頂到到變成看其實都唔敢入，把你對 New Zealand 的珍惜的你幾個月時間，梗係梗係煩盡嘅。係會記啊，等於，欸，你有看到 snow？有啊，拄到拄著咯。我彼邊無濟，我邊一年共三四兜有有落雪爾，彼邊。哦。嗯，特別我有一日拄著啊，誠媠啦，伊是我拄到大一個誠大的 farm 啊，伊落雪是較媠爾。我翕相應該翕相啊。有啊有啊，較濟，我翕著。我我上個是8月落雪啊，我該杜蘭嘅。啊，攏真冷，我攏冰冷哦。係啦，11月。按呢早，按呢早落雪啊。按呢緊呢？哎呀，緊啊！欸，右邊啊，右邊你無看著你名個？欸，欸，就你啊，彼邊。有緊啊，offline 時都共我講。也冷咩？冷到你人，你老人到了袂曉減減死毋是啊？夠 heavy 啊！欸，John 應該今年的 winter 應該真啊食力。要我買，我買。對啊，有影。因為因為啊，咱的 summer 按呢爽一過，winter 就叫食力啊。 summer 冇咯。哈，因為 summer 好啊，winter 食力的，逐季按呢，反正。我是我是啊三三禮拜我走對面頂咯，at least keep 者。差不多對人熱死咯。啊，不要緊啊，熱較俗。別打。你是你是熱啊？你是熱。你就講我共你講，我this year 我別個40歲啊，我別個歡慶。我頂到的是，actually 毋是歡慶啦，我 finally decided 咧，我頂到是真正驚熱的。Then 我 last few years experience winter 後，我咁驚遐破單了哦。我變做有可能較老啊，本來身軀較無呢熱了咋，咱老人老的時你較硬冷的啊，所以我變做真驚冷的當然。哈，啊你看我較少年過你。哈，你驚怎呀？你驚我驚怎的啊？你無共你講啊，我翁逐逐過 complain 啊，講啊，我莫予伊開 central heating。我共伊講啊，講乜都有人上甲你按呢，伊毋穿衫，了穿一个短褲，行規間厝，你叫我開 central heating，我就熱甲欲死去按呢，because 我規日做工無停的嘛，無通坐落去嘛，所以我 body heat 就都較懸過伊的，毋是啊？啊對。一坐一坐 from computer to the city 看啊看了 computer 看個電視機，你阿個目睭爾熱，伊別位個咱就袂熱的。跤喙熱那都對了。啊，跤喙都袂熱，because 伊就是按呢看，咱是講一直講熱，伊欲下 central heating 懸。哇！若是伊下懸了，我頭殼疼，你知我破病，逐逐年我破病，because 伊下 central heating 的事。哦，想翕，因為啊，我袂 because 啊，我熱了啊，after that 我就我就啊，佮伊彼個 fuse 共伊拆去。我是有人啦，平時人人冷人熱才成的咋。我特別無會變滿的，我就共你講我歡喜啊。頂到的時，哇！我頭頭新鮮來嘛。雪嘛，新染滿嘛，雪落落 winter 的時，哇，雪啊，看 snow 啊，出去啊，過幾年我哪來哪行，哪來哪行，都出來買了我買啊。尤其是你著著 virus 的時啊。啊，著 virus 啥物 virus 啊？啊，著著你破病啦，你你你。我無，我毋是驚破病，我無 suka 咧，我若是講。我厝內面 OK 啦。 Winter 啊，winter 咳嗽加加加，著感啊！啊，著感啊！你感的彼个味啊，真正𠢕啊，共你講。無，我無著無物著感的，是講我是驚冷，我身軀誠冷，了啊了出去外面的時啊，有風來的時刮吧，我冷，我小著就驚。了往時閣閣我做工啊，我做工的位啊，兩个位，我做工的我的 main building 佮我做工的無相，伊清拆幾若條路，我就坐一間 van 呢，響過去的知哦，有冷到欲死了，出來死。我感覺啊，我感覺啊，我住 compare to Malaysia 佮這邊啊，啊，我面的油啊出較濟咋。哦，是咩？是咩？我啊，我毋，伊若是講當今外口落雪啊，是誠冷啊，我毋敢搖我的搖我的 tissue 啊，是物去拭我面的油的咯。哦，出油係 protect 你家己的面咯。即係拭落去啊，我面膩啊。哦，膩膩就是焦啦。是啦，你是焦，毋是油啊。無無無，OK，我共你講，你人你人你人毋知啊，人人講毋是焦，焦 dehydration 是無水焦。啊！伊油無相，伊出油 because 伊个 gland 啊 overactive 咧，伊出油咯。啊！ Tapi 伊个 skin 是焦呀，because 伊無水。哦。伊風吹焦嘛，dehydrated。啊，油佮焦，油佮油佮你水你水無相。哈，伊伊油啊，咱人油佮咱的咱咱的咱的 skin 啊，hydration 無相，你知哦？我講聽啊，咱應該啊，next 咱12月時，咱一個 topic 講 winter。because 頂當咱捌講過啊，我欲講我欲揣人一陣人過來講過 winter experience。我見下我報嘅，你12月就得落雪啦，喲。你會你你會落，我人這邊無落的，十二月。喲，我人誠落的這邊。我人正月、二月、三月落的。啊，二月。我二月本落啊，舊年時先是 Christmas 過 Christmas 落雪嘛。你知毛毛菇共我講，伊 suka 伊 suka 啊看落雪啦。伊講，因為我 Christmas 會落雪，講我講無逐逐日 Christmas 落雪，啊無蝦米事，伊人講 I'm dreaming of a white Christmas，大家在 dream 嘛，啊無無，若是逐逐年有，我想想有誒，哈，啊無逐逐日 Christmas white 的。 Last 2 years actually 我 Christmas 是 white， tapi 有一年，tapi 毋是 on the day of Christmas 是落。我我這邊三年就無咯，三年就。三年無啊！有一年啊，blizzard 啊，snowstorm 啊，我係每去到我每道門袂開啊。啊，4 years ago 咯，4年前。哦。四年前拄拄好啊。這邊今年這邊無 white Christmas 誠誠濟年啊，你所以講，逐逐人啊，想講啊，Christmas 都是 white 的，我講你想煩啊，若是講是 white，蝦米事人會超掛呢款？嘿，tapi 啊，我今年的 Christmas 報價無 white。我都知。我特別。這個人人哋哋問我蹛 New Zealand 哦，Christmas 時老師講痟的 summer Christmas 做到痟去啊！Actually, Southern Hemisphere 就幾時啲人嘅呀？但係你 Christmas 做到要逼。是咯，一個情人你個情人就聖誕佢講我未做咩情人就聖誕講咁。That's why 我真無 understand 呀，應該係 Christmas tree。啊！彼個物彼物件都無 significance 嘅 Christmas tree。冇辦法啦，因為 ancestor from Europe 嘛。 Florida 嘅人啊，看臭的大而家咯。 Florida 嘅人啊，伊會放彼個野樟嘅咯，Christmas light on 對野樟嘅。哦，是啊。啊。啊！我你知我啊，in 我 life 啊，我無 own 一個 Christmas tree 嘅咋，你知啥物事？為做？Because 我無我未看到 the significance of 彼個 Christmas tree in my life，so 啊，我 never 有 Christmas tree，我媽樣有啦，古早啦。Tapi 啊，逐逐兜叫，若是欲叫我下 Christmas tree，我講下做咩？彼個 Christmas tree 有佮啊佮 Christmas 有啥物 significance？我講我無明白，敢若 supermarket 爾下，我講。 Commercialize。哈，because 我講，你知影咱的厝啦，咱物個了，蹛佇馬來啊，倒落有人，啊咪有栽，有人栽，有人栽，tapi 呢，伊都無賣，毋是講有啥物 significance 啊！我講我賣我會 hate 啊，袂 get 到你了人了人會爭咯，是毋是？我你係也 Actually，我係啊，一對欲有 Christmas tree 嘅 Christmas，伊特對特別有 Christmas tree，但 tapi 伊我毋是欲假，佢欲食 Christmas tree 的，because 伊暑假伊呀，伊會味香哈，伊擺呢比較香，所以我人但今年應該是無啦，因為今年我無佇數，伊就會把講伊就 disappoint，伊 Christmas 啊，伊個毋是 religious 啊，tapi Christmas 是伊第伊暑假的 holiday 來。So 我特別 make sure 係，伊講我我特別 celebrate 較早咯，所以我特別較早 celebrate，make sure 特別提早 celebrate Christmas 我較早。because 我無佮伊有啲啊，無佮伊做伊伊無去佮你啊？無，我家己一人。哦，我想講去佮你。無無無，because 有 school 啦，伊肯考。哦，要去先。啊，伊較濟先呢，伊暑假予我家己去，伊講你會開去食，你會去做你愛做的物件。because 你知我食是無閒的嘛。我講聽我會來 calendar 啊，被滿了知哦。activity 啊，你有 BA 我共你講。我冇時候我不該欠用 BA 呢，而家當今。我我頭家共你擺啊，頭家。你無啊？頂次我毋是啊，我佇共人佇 arrange 掉講啊，幾時幾時啊，欲做物物，我特別寫到垃圾頭位，無我逐逐日滿了啊。哎喲，你按講。我你亂的亂來款。你有點車睏哦？啊，食少咯。你家己講咩凊彩凊彩，對耳咪就係嗰時你摸摸。都是啦，逐逐擺講。有時。阿 John 兩年啊，放我飛機。啊啦，我飛啦。啊，你看伊放飛機啊，就去講袂。你講 Christmas holiday 你講對來啊？哦，袂啊，我袂，because 我 Christmas 啊，我誠濟物件做的，我這邊我 church 物件傷濟，我袂放的 Christmas。我無 time，我無 time 啊啊！我真正愛你放上我買，我是真正驚啊！你莫驚，我來就是咧，我毋走啊！佮你講。我來過英國幾兜啊？我毋捌去過英國。哈？我毋捌去過英國。啊！欸，你看你這位欲去啊？你來英國啊？你來，你欲揣我？你揣英國對？你揣布拉贊街啊？啊啊！別欸，布拉贊街，我袂記共你講啊！我換我 ticket 了呀，我 forfeit 我 ticket 啊！我換 ticket 啊，拜六轉來，so sorry，我拜五去啊，拜六轉啊。 OK。我是啊英國，我閣有家己人親戚佇彼邊啊。啊，你看。我共你講啊，3個月你閣未到啊。 cousin 就講來啊來啊來，叫我來去伊彼邊蹛嘛，佇佇倫敦的位。Tapi 我毋知佗一間，老實講，我毋會曉伊伊所在。Tapi 伊講真正 central，伊講佇佇倫敦的位啊，伊講來去佗落本閒的。伊講啊，我有車，你想還我車，我毋敢。了，我這邊加個本你是長的。伊個 Spain 個 holiday 厝啊，講你使去彼邊蹛。因為 John 我共你講啊，你若是捌駛車佇 Kuala Lumpur 啊，你蹛 London 啊是無半項了，我共你講。我真久無駛車到蘭到 KL 啦啦。但是我講啊，我係翁妹我，欸，我怎都無驚啊？講驚物鬼？我就是過來倫坡捌，我駛車過四處，我講啊，這邊啊是遐爾無半項啦，這邊。 Actually, London 嘅 traffic 啊，響哦。響是響，特別無 KL 按呢響。你知 KL 你知只響的嘛？啊無，你若是響響，人就放你過；你無夠響，你就徛袂起咯。對對對。無你徛幾日咯？我頂住我爸，我頂住我搬出去，我毋是我去讀冊時嘛，我爸就換伊 van，頂當換 van，我厝人換 van 嘛，所以就載我落 KL 咯，尋我媽。了落 KL 是一直差唔多欲到 KL 阮放車泵油時，予我換啊。欸無啊，伊過你再往西 lane 啊，才這條 lane 你欲過過去時，你無閒閒錢，你欲哪會過？是咯。真凶啊！這。啊，你是講啊過。你會你捌駛車 KL，你就就會曉。那閣一項就是，若是一一人捌駛車雅加達啊，規世界會使用啊。哈！我無共你講，我帶我翁去雅加達，伊著車囝，伊講按怎呢？你知我 tourist guide 啊，就愛行出去啊，from the bus 啊，停啊你 traffic 啊。欸，印度較凶嘅，印度毋是凶啊？印度。哦，印度界，印度真正界，你你老包啊，是 double 嘅。伊印伊印度你凊彩亂換咪 direction 袂使。欸，你欲直接浪過去，阮會啊。即講啊。伊練的呢，就伊練的呢。佢若係練的呢，吵啊呢呢呢咯。伊有 clock，伊有 clockwise，伊有 counter clockwise，伊 cross over。對啦，伊練嘅啦，伊繞包時間呢。嗰時，I think 伊上印度佮中國上啊，無啊無 law 的 lawless 的。啊，印度較是，印度較是，China I think。啊，中國啊，你知啥物事？Because 啊，中國一一路來樣就捌駛車，樣是逐較車爾嘛。Suddenly 啊，orang kaya baru 啊，較駛車亂煮來啊！我共你講啊，有影的。多少？欸欸，了，那是點？這擺差毋多欲2點鐘啊！感謝各位聽眾收聽，Pesta 講到去換車，換車講到去，我講到去大陸。去來英國。哈，去英國，放去飛機兩兜，哎喲，哇！我想去，我講聽，actually Bruce 真正想去英國，所以我特別，我我有去，伊毋捌去過本，所以伊往 plan 來去來講，我是兩人出來去。我明年，欸，我明年按呢點聲應該，我有一個training 佇佇美國，New York。哦，New York。欸，不不，sorry sorry，Florida。 Florida，是亞長啊，亞長。 Florida，sorry 嚇，Florida。Actually，我淡媽共我淡媽共我翁講，我講，欸，我人應該去 book 了，明年過來拍算啦，看 ticket 幾時辦幾時較買啦。伊個 hesitant，我應該共伊講去 book ourselves in，because 愛當今就愛伊伊只伊只真正快到予人 snap up 個了了嘛。點聲曉？按呢啊，按呢點聲啊，無早早2禮拜點點聲呢。哦，before end of October 啦。嚇，October November 點聲。哦，你 guest day 哦，guest day 來揣我。就是若是講我有 guest day，我就來揣你咯。會使會使會使啊！嚇，我甲講。咩啊？你位啊？你位去入邊？無見無見，特別。我咩？無無。我 location 就 central 嘛，我 Kansas City 中嘛，所以你佇 Florida 來本差毋多相，佮佇 LA 來本是差毋多相的。若是講你欲 from Florida 飛去 LA，East Coast 飛去 West Coast 就較遠啦。特別佇中就一半一半，佮來去去大陸本用哦。無你嘛共我講你換車咯，欸，啊，布拉贊機。講。你 work hard 啦，明明年你去佮我人去 Florida。哈。啊。啊，除我啦，佇 Kansas City 的 reunion。你個，哎呦哎呦，我，較欲笑，較欲笑，笨笨。好笑。感謝各位聽眾收聽，啊，感謝啊啊，這禮拜特別嘉賓啦，是加工啦，老椒，感謝，然後閣有，拜拜。走去了的青子，了個啊菜店，個就係就我人，那個，無，淡仔閣一人個。拜拜。右邊閣右邊。啊，無，毋是啊，這個叫咩啊？這個叫咩啊？啊，我知。金鋪。欸，毋是，彼個叫咩？金佩，金佩，金佩啊，金佩嚇，去睏了的。金佩對，了閣有啊啊，這個我拉贊機我 producer 咯，那個大媽大媽人講嗰邊啊，哇！直接話 still on live。這是 30 minutes ago 咪話 still on live 啊！你那邊幾點了？啊，我這邊話你個2點幾。一早個。2點幾下晡。誒，normally 啊，我是7點殺咧，其實我較較咩呢？講較久，I mean 較早啲個。無平常時我是8點 start 的時，啷我八我這邊8點的 start 的時就較晚啦，無4點啦，3點幾4點。OK，感謝各位聽眾收聽，希望攏下擺禮拜都對來了，閣有啊對我招招，對我招招，我對檳城的時候，KKL 時候，去新加坡時，我推落來後，到時去搭來 meet 的時，你對現時就會看到咯。你對我你會看到啦，無對我未看到，所以對我招招就佇啊 twitter.com/JohnOng 了對我，了閣有1月3號，若是來檳城咧，有話遮一人專門就佇別別個國對來哈，新加坡本對來，吉隆坡本對來，日本無台灣本對來。啊，到底來這1月3號的 gathering 啊，攏特別去到佇啊檳城北的位做現場的錄音三出錄音，那個通食雞毛毛菇，個包雞，我做咧 cream 食這雞，我是個食餅雞啊！啊，無我計我甲毛毛菇講雞拖一湯的 cream 無嚕，我個頭來食，個頭公來食。誒，規粒頭煎落去。啊，無，毋是嘛，毛毛菇講，因為我兜頭有通揣啊，人做雞係厚厚的 cream，我講嘛，我嘛共伊講，我講你去共彼個人講，你買一桶的 cream 啦。好笑。桶的 cream。哈，我講你做一桶的 cream。你嘛共伊講你買做咩？咱家己舉來賣。無無無。你是極心到啲伊個湯的頂面，為了舉頭腳卡來食。 John John，你你你會，彼個做雞的人是你朋友來，毋是啊？我知哦，對，對對電嘟電嘟電嘟，我朋友啊。啊，我叫伊去彼邊啊 order，because 講除了彼邊啊，伊別位的雞較無按呢，上較愈愛食彼个款的啦。咱講伊伊一間哈。伊一間爾有做愈愛食的，哈，伊有做愈愛食的，我講你去共伊講啦，阿 John 欲食的，伊 cream 一桶。我朋友啊，我一個人知啊，是我一個朋友啊，伊本是做雞的啦，到佇檳城做雞的啦。伊本知我一個食了，伊本是講我欲做予你，所以我轉去就通食食食的雞啊。有有講啊，買一桶的雞的 cream 咯，我講你共伊講。我無插亂只做，特別你會雞就隔來一桶的 cream 就對啊。 John 你毋是個磨殼個咩？個磨殼，會使播磨殼食嘛？欸，特別無相你知哦，古早的 cream 啊，佮當今的 cream 啊無相。你會記古早你去啊滴嘟的店無？啊，你記啊，你行入去爾，哈，伊的 cream 的味，你哈無相的，當今你行去彼個店，乜款的味？無味啊！無無的，我會記古早咱食咧 cream horn 啥物個了，係 cream 內面的你記哦。啊哈哈！cream horn 啊，了你行入去，伊個店暗暗的嘛，古早的店暗暗的。有有有水的嘛？伊頭前有個方針呢，哈哈，哇，流水流水呢。哈，所以你行入去時，彼芳伊會彼个芳啊，當今的雞店啊，有無去看？無的味啊，愛講嘅無的味啊。無無遐味。欸，啊，你會記 Snow Hill 哦，Snow 嘟？會記 Snow 嘟。 Snow 嘟我有去啊，常常去 Snow 嘟本呢。無去啊，我 Snow 嘟喏。無去啊咯。哈，真久了咯。伊等個有啊，伊嘟個有。有，特別是番仔做了當今。哦，毋是像頂頭，我會記伊嘟。伊等極店無咗咯，伊等極店無啊，伊敢若是彼个做 buffet 種樣咯，catering 嘅了。彼个，我記我記無去啊。無去啊。無管了，free school 邊個是無啊嘛？換名了。是個 free school 的啊，free school 的是 franchise 無代表無去啦，特別彼个 Gottlieb Road 的呢無去啊。嗰啲 road 入嚟 restaurant 呢，restaurant 呢？無無無無 restaurant 無 restaurant。Gottlieb Road 是賣 roti 賣咩？啊，也是無管古早古早伊賣彼个啊 lemon 的 roll 啊，誠好食的咋？伊個 lemon cream 啊，特別好食的。我逐逐兜啊，放學啊，就直接去買兩粒俾伊食的。我話你講未了，你真係講到食數。但係我講一個，講一個，我是較食的。Chicken pie，chicken pie，伊等係 chicken pie。對對對對對。喲！那伊咖喱包上 crescent 的呢，你知伊啊伊伊咖喱包無像個人。誒，對對對對。特別伊無像個人。 Three 嘅 puff 啊，伊嘅 puff pastry 較好食誒。個有一個是伊個啊，做咩啊？啊！羅蒂嚇，羅蒂有係整個 tomato sauce 咧，是有淡薄 green pea 有加醬咧，有 sausage slices 嘅。 OK，哈你要做你食，我會曉做哈你。哦哦。那係 mayonnaise，係 mayonnaise。哎喲， pizza 嗰種羅蒂啊。啊，這個 pizza 嘅羅蒂對對。哈哈，對對對對，哈你我做。伊係伊伊係 piece 羅蒂啦，嗬，伊 piece 真好料嘅。係咩嘅？係咩嘅？伊係啲青豆啊。哈哈。 Green pea。 Green pea 對對對。你係伊係落去啊，哈你較較好，較伊加落去粒粒較好食嘅種。嗯，啊配加 sausage 啊，你好多佇邊啊。 OK，就得啦，就得啦，沒我講啊。感謝各位聽眾收聽，希望咱 Apple 來，下禮拜個都來收聽，對我小姐，來我說1月3號，感謝，拜拜，拜拜拜，拜拜，感謝特別嘉賓，拜拜。Hi babe，喂，阿威喂，我冚麥了，係我攞完麥我冚了係 OK，拜拜了，唱嘅 music 了，時個聽到阿仔喵一聲。阿仔，你講家己人咩名？哦哦哦，因為我冚聲，我冚嘅 broadcast 聲。兩人個感謝，兩人個是聽了看過，兩人感謝。聽緊5點啊！